Jai Shri Krishna. This video is for Geetha Olympiad 2025. My name is V Padmavathi. నేను పాడబోయే అధ్యాయం 15వ అధ్యాయం. ఓం శ్రీ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ పంచదశోऽధ్యాయः. శ్రీభగవానువాచ. ఊర్ధ్వమూలమధఃశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తౌ వేద స వేదవిత్. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణప్రవృద్ధా విషయప్రవాలాః. అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. న రూపమస్యేహ తథోపలభ్యతే నాంతో న చాదిర్న చ సంప్రతిష్ఠా. అశ్వత్థమేనం సువిరూఢమూలం అసంగశస్త్రేణ దృఢేన చిత్వా. న తతః పదం తత్పరిమార్గితవ్యై యస్మిన్ గతా న నివర్తంతి భూయః. తమేవ చాద్యం పురుషం ప్రపద్యే యతః ప్రవృత్తి ప్రసృతా పురాణీ. నిర్మానమోహాజితసంగదోషా అధ్యాత్మనిత్యా వినివృత్తకామాః. ద్వంద్వైర్విముక్తాः సుఖదుఃఖసంజ్ఞైర్గచ్ఛంత్యమూఢాః పదమవ్యయం తత్. న తద్భాసయతే సూర్యో న శశాంకో న పావకః. యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. మమైవాంశో జీవలోకే జీవభూతः సనాతనः. మనఃషష్టానీంద్రియాణి ప్రకృతిస్థాని కర్షతి. శరీరై యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరः. గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాసయాత్. శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్టాయ మనశ్చాయౌ విషయానుపసేవతే. ఉత్క్రామంతం స్థితౌ వాపి భుంజానం వా గుణాన్వితం. విమూఢానానుపశ్యంతి పశ్యంతి జ్ఞానచక్షుషः. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం. యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసः. యదాదిత్యగతం తేజో జగద్భాసయతేఖిలం. యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా. పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకः. అహౌ వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితः. ప్రాణాపానసమాయుక్తః పచామ్యన్నం చతుర్విధం. సర్వస్య చాహం హృది సన్నివిష్టో మత్తః స్మృతిజ్ఞానమపోహనం చ. వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేదవిదేవ చాహం. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ. క్షరः సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ఉత్తమః పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః. యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరः. యస్మాక్షరమతీతోహం అక్షరాదపి చోత్తమः. అతోస్మి లోకే వేదే చ ప్రథితః పురుషోత్తమः. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం స సర్వవిద్ భజతి మాం సర్వభావేన భారతం. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ. ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారతం. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15 अध्यायः। ॐ श्रीकृष्णार्पणमस्तु।